ครับ ไปเบิ่งกันต่อครับ ในเรื่องของอีกหนึ่งโครงการที่ทางรัฐบาลซอยเหลือพี่น้องประชาชน สำหรับจังหวัดหนองบัวลำภูในการเดินหน้าไทยซอยไทย ธงเขียวราคาประหยัดพัด หันราคาปัจจัยการผลิตสินค้าอุปโภคบริโภค ซอยเกษตรกรสู้ภัยเศรษฐกิจครับ ที่สหกรณ์การเกษตรเพื่อการตลาดลูกค้า ธ.ก.ส. จำกัด อำเภอเมืองหนองบัวลำภู นายเศรษฐชัย ยุทธเศรษฐศิริ รองผู้ว่าราชการจังหวัดหนองบัวลำภู เป็นประธานเปิดโครงการไทยซอยไทย ลดภาระปัจจัยการผลิต ธงเขียวราคาประหยัดพัด จังหวัดหนองบัวลำภู โดยมีนางสันทรัตน์ สารสมหลักครับ พาณิชย์จังหวัดหนองบัวลำภู พร้อมด้วยหัวหน้าส่วนราชการ ภาคเอกชน สถาบันเกษตรกร และเกษตรกรเข้าร่วมภายในงาน ซึ่งโครงการนี้ครับ จัดขึ้นระหว่างวันที่ 22 จนฮอด 24 มิถุนายน 2569 เพื่อบรรเทาความเดือดร้อน ลดภาระค่าใช้จ่าย และก็ลดต้นทุนการผลิตให้แก่เกษตรกร ท่ามกลางความท้าทายจากสถานการณ์เศรษฐกิจโลก โดยภายในงานครับ จะมีการจำหน่ายปัจจัยการผลิตทางการเกษตรในราคาที่เป็นธรรม บ่ว่าสิเป็นปุ๋ยเคมี สารป้องกันกำจัดศัตรูพืช และอุปกรณ์ทางการเกษตร รวมถึงสินค้าอุปโภคบริโภคที่จำเป็นจากห้างสรรพสินค้าชั้นนำ ทั้งนี้ครับ เกษตรกรที่มีสมุดเล่มเขียว สามารถสั่งจองปุ๋ยเคมีพร้อมรับส่วนลดสูงสุด 2,000 บาทนะครับ เพื่อซอยลดต้นทุน และกระตุ้นเศรษฐกิจในพื้นที่ พร้อมกับเชิญชวนเกษตรกรและกับประชาชน ร่วมเลือกซื้อสินค้าในงานดังกล่าว ณ สกต. อำเภอเมืองหนองบัวลำภู ตามวันและกับเวลาดังกล่าวครับ